সিলেটর মুদরসার এক ছাত্ররে ধরিয়া নিয়া টেকা চাওয়ার ঘটনায় এক বুড়া বেটারে পুলিশে অ্যারেস্ট করছে। ধরিয়া নেওয়ার 6 দিন বাদে অউ ছাত্ররে তুকাইয়া বার করছে পুলিশে। ই 6 দিন হোটেলো আটকায় রাখিয়া হুরুতাটারে খুব বেশি নির্যাতন করা অইছে। রবিবার সংবাদ সম্মেলন করিয়া ই খবর জানাইছইন সিলেটর এসপি আব্দুল্লাহ আল মামুনে। গেছে শনিবার রাইত আনুমানিক 9টাত সিলেটর রশিদপুরর ফুলকলি মিষ্টির দোকানর সামনে থাকি অউ ছাত্ররে উদ্ধার করা অইছে। হে সিলেটর ওসমানীনগর উপজেলার উম্মরপুর টাইটেল মুদরসার ক্লাস 6-র ছাত্র। অ্যারেস্ট অওয়া নজরুল ইসলাম মেনু মিয়া কিশোরগঞ্জ জেলার পাকুন্দিয়া থানার আহুতিয়া গাঁওর মরহুম শামসুদ্দিনর ফুয়া। সংবাদ সম্মেলনে এসপিয়ে কইছইন, অউ ছাত্র গেছে 9 অক্টোবর বাড়ি থাকি মুদরসার উদ্দেশ্যে বার অইছলা। এর বাদ থাকি আর তান কুনু খোঁজ মিলছে না। পরিবারর মাইনষে হকল জাগাত খুঁজিয়া তারে না পাইয়া 12 অক্টোবর ওসমানীনগর থানাত জিডি করইন। ইবায়দি যেতায় ই ফুয়ারে ধরিয়া নিছলা, ইতায় ফোন করিয়া পরিবারর মাইনষর কাছে টেকা দাবি করছইন। তারা এক একবার টেকা লইয়া এক এক জাগাত যাওয়ার কথা কইন, কিন্তু কুনু জাগাতউ শেষ পর্যন্ত তারা ফুয়ারে লইয়া যাইন না। ই অবস্থায় পুলিশ ইনকোয়ারিত নামে। তারা পাত্তা লাগাইয়া জানতো পারে শনিবার রাইত 9টার দিকে অউ ফুয়া রশিদপুর ফুলকলির সামনে আছে। খবর পাইয়াউ তারা অখানো অভিযান চালাইয়া মুদরসার ছাত্র অউ ফুয়ারে উদ্ধার করে। উদ্ধারর বাদে অউ ছাত্রয় জানাইছে, তারে ধরিয়া নিয়া একটা হোটেলো আটকায় রাখা অইছিল। হোটেলো আত পাও আর মুখ বান্ধিয়া তারে খুব বেশি নির্যাতন করা অইছে। ফুয়ার কাছ থাকি ইতা হুনিয়া পুলিশে তথ্য প্রযুক্তির সাহায্য লইয়াউ অউ রাইত হবিগঞ্জ শায়েস্তাগঞ্জো অভিযান চালাইয়া নজরুল ইসলাম মেনু মিয়ারে অ্যারেস্ট করছে। আইজ রবিবার মেনু মিয়ারে কোর্টো তুলা অইলে বিচারকে তানরে জেলো পাঠানির হুকুম দেইন। তাইন এখন সিলেটর বাদাঘাট লালগড়ো আছইন। অক্টোবর তারিখে দেশের একটি প্রথম সারির দৈনিক পত্রিকায় একটি নিউজ এসেছে যে ওসমানীনগর থেকে একজন ছাত্র 5 দিন ধরে নিখোঁজ। তো সেই সংক্রান্তে ওসমানীনগর থানায় গত 12 তারিখে জিডি করা হয়েছে যে নিখোঁজ একজন মাদ্রাসা ছাত্র আমিরুল, তাকে পাওয়া যাচ্ছে না এবং তার পিতামাতার কাছে একটি নাম্বার থেকে টাকা চাওয়া হয়েছিল মুক্তির পরে। তো এই বিষয়টি নিয়ে আমরা অভিযান করেছি এবং গত 4 দিন ধরে, 12 তারিখ থেকে গত 4 দিন ধরে ওসমানীনগর থানার পুলিশ সিলেটের বিভিন্ন অঞ্চলে অভিযান করেছে। আমরা সুনামগঞ্জে, হবিগঞ্জে, শ্রীমঙ্গলে অভিযান পরিচালনা করেছি। করে আমরা এই নিখোঁজ মাদ্রাসা ছাত্রটিকে গতকালকে দক্ষিণ সুরমা থানার অধীনে রশিদপুর নামক স্থান থেকে উদ্ধার করেছি। উদ্ধার করার পরে আমিরুলকে জিজ্ঞাসাবাদ করার পরে সে জানায় যে নজরুল ইসলাম ওরফে মনু মিয়া নামে এক ব্যক্তি তাকে তার এলাকা থেকে নিয়ে আসে এবং সিলেট শহরের একটি হোটেলে আটকে রেখে যৌন নির্যাতন করেছে।